반지입니다. 오늘은 디스크랩 소음 방지 귀마개 리뷰 영상을 들고 왔습니다. 소음이 심하면 스트레스 원인 중에 하나가 되거든요. 제가 요즘에 겪고 있는 스트레스 중 하나예요. 그건 바로 남편의 심한 코골이 때문인데요. 밤마다 매일 밤 잠을 설치게 되고 그 코골이 소리 때문에 너무너무 스트레스 받아가지고 정말 가끔은 미쳐버릴 것 같은 날도 있습니다. 그래서 바로 이 소음 방지 귀마개를 사용하게 되었어요. 일단 어떻게 생겼는지 제가 보여드릴게요. 일단 이렇게 케이스에 들어있어가지고 언제 어디서나 가지고 다닐 수 있고요. 짠! 제품은 이렇게 생겼습니다. 제가 직접 착용해 볼게요. 뭔가 나무처럼 생기기도 했어요. 이렇게 크리스마스 트리 같은 느낌이기도 한데요. 제가 한쪽 먼저 착용해 보겠습니다. 일단 이 귓바퀴를 이렇게 들어 올린 다음에 이렇게 넣어요. 그 다음에 여기 돌려가면서 자신의 귀에 맞게 이렇게 착용을 해주시면 돼요. 그래서 딱 맞아요, 지금. 그래서 되게 투명해가지고 낀 듯 안 낀 듯. 그래서 이 사람이 귀마개를 꼈는지도 잘 모를 정도의 그런 페이크도 가능합니다. 자, 이쪽도 착용해 볼게요. 그래서 보시면 귓바퀴를 들어 올린 다음에 귀에 쏙 넣어줘요. 그다음에 이렇게 돌려가면서 착용을 해주면 됩니다. 정말 귀에 딱 맞아요. 지금 마치 헤드셋 끼고 말하는 기분인데요. 지금 제 목소리가 더 커졌을 거라고 예상이 됩니다. 그럼 다시 빼고 설명을 해드릴게요. 일단 굉장히 가벼워요. 엄청 깃털 같은 그런 소재입니다. 그리고 뭔가 실리콘이라 엄청 느낌이 되게 좋아요. 저처럼 코골이 때문에 스트레스 받으시는 분들이나 아니면 평소 소음으로 시달리시는 분, 예를 들어 요즘에 인테리어 공사나 아파트에 그런 거 하면 굉장히 낮에도 시끄럽거든요. 그럴 때 착용하고 뭔가 집중을 해도 너무 좋을 것 같아요. 여러분들도 소음 때문에 나 정말 요즘에 스트레스 받는다, 정말로 미칠 것 같다 이러신 분들은 짠! 바로 이 제품 디스크랩 소음 방지 귀마개를 추천해드립니다. 언박싱하면서 제품에 대해 더 설명해드릴게요. 디스크랩은 국제표준화기구에서 품질 경영 인증 및 환경 경영 인증을 받은 브랜드고, 소음 방지 귀마개는 수면 코골이와 층간소음, 공사 현장 소음 등을 차단해 시끄러운 곳에서 착용하는 이어플러그예요. 이 제품은 인체공학적으로 설계된 4중 차음 구조가 귀에 밀착되어 소음을 차단하고 우수한 차음률로 다양한 외부 소음을 차단하고, 디자인은 물론 기능에 초점을 맞춘 제품이에요. 귀 속 구조를 고려한 디자인으로 다양한 귀 구조에도 밀착 착용이 가능하고, 귀에 가해지는 압력을 줄이고 외부 소음을 분산시켜 불편한 소음을 차단시켜요. 인체에 무해하고 안전한 실리콘으로 만들어졌고, 약 0.85g의 컴팩트한 초경량 귀마개로 일상생활에서 불편함 없이 다양한 소음 환경에서 편안하게 착용이 가능해요. 여러분들도 소음으로부터 이제 벗어나보세요. 이상 오늘도 시청해주셔서 감사합니다. 이만 안녕!